ఓకే. హలో అందరికి. అండ్ ఈరోజు వచ్చేసి మనకు గ్రౌండ్ ఫ్లోర్ స్లాబ్ బీమ్ వర్క్ అనేది జరుగుతుంది. అండ్ మనకి ఇప్పుడు బీమ్స్ అనేవి అయిపోయాయి. మొత్తం ఆల్మోస్ట్ ఎక్స్ట్రా పీసెస్ అనేది కడుతున్నారు. అండ్ మనకి స్లాబ్ వర్క్ అనేది కూడా జరుగుతుంది. స్టీల్ మొత్తం ఆల్రెడీ కట్టేశారు. మనం ఈరోజు లేట్ వచ్చాం అన్నట్టు. సైట్ కాడికి ఆల్మోస్ట్ అయిపోయింది. కొంచెం మనకి స్టెప్స్ కాడ చిన్న చిన్న రూములు అండ్ ఎక్స్ట్రా కట్టల్ పీసులు అనేది మనకు కొంచెం వర్క్ అనేది పెండింగ్ ఉంది. అండ్ మనకు చూడడానికి మొత్తం అయిపోయింది స్టీల్. అండ్ కింద డౌన్ వాటికి కూడా మనం సపరేట్ సెంటరింగ్ చేయాల్సి వస్తుంది. ఓకే అండి, లైక్, షేర్, సబ్స్క్రైబ్ మాత్రం చేసుకోండి.